กับป้อออกแม่ออกศรัทธาสาธุชนพุทธบริษัทตังหลาย ตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมื่อค่ำยามแลงในวันนี้ อาตมาภาพ พระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาปะปบกับสาธุชนพุทธบริษัทต้านตังหลาย ในรายก๋านเสียงธรรมพระธรรมจาริก วัดสลีโสดา พระอารามหลวง ในวันนี้ก็เป๋นวันพุธตี้ 10 มีนาคม พุทธศักราช 2564 ก็เป๋นแถมวาระเวลานึ่งตี้เสียงธรรมพระธรรมจาริกได้มาปะมาปบกับทุกท่าน ในเมื่อค่ำยามเย็น ก็เป๋นธรรมเนียมตี้จะได้นำเอาวาระธรรมกำสอนว่าเป๋นสิริมังคละ ต๋อนค่ำต๋อนแลงต๋อนเย็น หื้อปี้น้องศรัทธาได้ไหว้นบครบยำในน้ำธรรมกำสอนของพระพุทธเจ้า เป๋นวรรณกรรมในน้ำธรรมกำสอนปื้นบ้านล้านนา ธรรมปื้นเมืองก็ดี ก็จะได้คัดสรรนำมาปั๋นมาฝากปี้น้อง หื้อได้สดับฮับฟัง เป๋นสิริมังคละ ต๋ามวาระอันควร ในเมื่อค่ำยามเย็น ในรายก๋านเสียงธรรมพระธรรมจาริก ในเวลานี้ก็ดี ก็ถือโอกาสหื้อวาระธรรมกำปอนศรัทธาญาติโยมไปในตั๋ว วันนี้จะได้นำพระธรรมเตสนา ในจื้อว่าพระเนมิราช อันเป๋นน้ำธรรมกำสอนของพระพุทธศาสนา เรื่องราวชาดกของเนมิราชชาดก และก็เป๋นพระธรรมเตสนา ธรรมจาต๋าของคนเกิดปีเถาะ ปี๋กระต่าย ได้เอามาแสดงหื้อกับญาติโยมตังหลาย ได้ ปี้น้องศรัทธา ต้านสาธุชนตังหลาย อันเป๋นกำสอนของนักปราชญ์โบราณล้านนาเจ้า เปิ้นได้เป๋นสุภาษิตไว้ สั่งไว้สอนหื้อเป๋นแนวประพฤติปฏิบัติ หื้อกับหมู่เฮาเฮาต้านตังหลาย ในวันนี้ก็จะได้นำบทตี้ว่า ตกต๋าเปิ้น ปูนดีใค่หัว ตกต๋าตั๋ว ปูนดีใค่ไห้ ตกต๋าเปิ้น ปูนดีใค่หัว ตกต๋าตั๋ว ปูนดีใค่ไห้ ก็มีความหมายว่าเถิงคราวคนอื่นดูน่าขบขำ พอเถิงคราวตั๋วเก่า ตนเองก็อยากตี้จะร้องไห้ มีความหมายว่าคราวคนอื่นมีตุ๊กข์ก็ชอบอกชอบใจ๋ แต่พอเถิงคราวตนเองตั๋วเก่าได้มีความตุ๊กข์พ่อง ก็จะฮู้ว่ามันตุ๊กข์มันหนัก จ๋นใค่หัวบ่ออก อยากตี้จะร้องไห้ขึ้นมา ในบทสุภาษิตนี้ ต้านอาจ๋ารย์สนั่น ธรรมธิ เปิ้นได้กอนไก๊เป๋นบทค่าวเอาไว้ว่า ตกต๋าเปิ้นแต๊ ปูนดีใค่หัว มาตกต๋าตั๋ว ปูนดีใค่ไห้ บ่ตกต๋าใผ ใผบ่ฮู้ได้ อย่าจ๋าเยาะเย้ยล่วงล้ำ คนตกต๋าหงาย อย่าหมายเข้าซ้ำ ยกบาตรย่ำข้ามคิงคน เอาใจ๋เปิ้นนั้นมาใส่ใจ๋ต๋น อุเบกขาดล คนเตี้ยงอวดอ้าง ตกต๋าเปิ้นแต๊ ปูนดีใค่หัว มาตกต๋าตั๋ว ปูนดีใค่ไห้ บ่ตกต๋าใผ ใผบ่ฮู้ได้ อย่าจ๋าเยาะเย้ยล่วงล้ำ คนตกต๋าหงาย อย่าหมายเข้าซ้ำ ยกบาตรย่ำข้ามคิงคน เอาใจ๋เปิ้นนั้นมาใส่ใจ๋ต๋น อุเบกขาดล คนเตี้ยงอวดอ้าง ในความหมายในคราวนี้ ก็คือคราวคนอื่นมีตุ๊กข์ มันก็ดูน่าขบ น่าขำ น่าหัวเราะ แต่พอเถิงคราวต๋นเองมีความ ในทำนองคนล้มแล้วอย่าข้าม ก็ควรตี้จะฮู้จักเอาใจ๋เขามาใส่ใจ๋เฮาพ่อง ผู้เถิงพร้อมด้วยอุเบกขาธรรมนั้น ย่อมจะมีคนอวดอ้างสรรเสริญเยินยออยู่เสมอ ก็เป๋นสุภาษิตในวันนี้ในบทตี้ว่า ตกต๋าเปิ้นปูนดีใค่หัว ตกต๋าตั๋วปูนดีใค่ไห้ มาฝากปั๋นปี้น้องศรัทธา อันเป๋นตี้ฮักลำเปิงหาทุกท่านทุกคนตี้สนใจ๋ในก๋านสดับฮับฟังธรรมะ ในเมื่อค่ำยามเย็นในวันนี้ ลำดับต่อไป เฮาจะได้สดับฮับฟังพระราชธรรมเตสนาในเจ้าเนมิราช เป๋นพระธรรมเตสนาปื๊นเมืองเหนือ เป๋นวรรณกรรมตี้นักปราชญ์อาจ๋ารย์ได้ฮ้อยได้กรองกลไกออกมา เป๋นสาระธรรมกำสอน นำมาฝากปี้น้องเฮาเจ้าข้าตังหลาย ก็ขอเจิญได้ไหว้นบครบยำพระรัตนตรัยอันเป๋นตี้เปิ้ง ตั้งจิตตั้งใจ๋ในเฮาต้านตังหลาย ก่อนตี้จะได้สดับฮับฟังพระธรรมเตสนาในลำดับต่อไปนี้เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะ สังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาละธรรมเตสนาสมันตา ก็เป๋นตี้ปริปูรณา สุดเสี้ยงบ่เสร็จ บัดนี้ขอเจ้าข้า ซ้ำจักนิเทศน์เตสนานา ยังรสธรรมแห่งปราสาท ทะลงอนันตาธิคุณัง ต๋นวิโรจน์ ป๊นจากโต้ษแห่งกังขา ขอลูกศิษย์ประ ลูกศิษย์พระสัทธาต๋น องอาจ จุ่งปงโอกาส โปรดเมตตา หื้อคุตตกะยาวเยือก ปออสุนี เส้นเสือกแถวนอง ต๋ามระบำกองปิมแป้ง แห่งรสธรรมเตสนา สาธุ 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 อนุกัมปิมัง ปัจจัง อาราธนัง กะโร นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณณะจะปะรัง ยะตา โหมิ มิทธิราญะ ปุระตา เมหิ นามะ มหาราชปัณฑิโต กุสะละจิตโต ตะตะ มะหานามานิ จาตะนิ จตุสสะรัง จตุมุขขัง ตะถาตานัง ปะวะเตมิ ปักขิณะราคารินาราติ ภะคะวา อันว่าพระพุทธเจ้าก็เตสนาแก่มหาสารีบุตรเถรว่า ดูราสารีบุตร กูตถาคตะได้เกิดมาเป๋นเจ้าเนมิราชวันนั้น โดยลำดับราชวงศา เมื่อเถิงเนมิราชต๋นประกอบด้วยญาณปัญญามากนัก เตียรย่อมกระตำยังกุศล กัปปะทาสี่ประก๋าน ได้สร้างศาลาควรตานหกหลัง เป๋นต้นว่า ประตู๋ตังสี่ ต้ามก๋างเวียงหลังนึ่ง แต๊ประตู๋คุ้มน้อยหลังนึ่ง ก็สละเข้าของหื้อเป๋นตาน วันละ 600,000 คำ เป๋นนิรันดร์บ่ขาด สัพเพ จะนา สละหื้อตานแก่เนื้อและก๋าตังหลายก็มากนักก็มีแล สละหื้อมหาตาน มีผ้านุ่งผ้าสบาย ผ้าห่มมาปัด ผ้าโกใส่ ผ้าอุดตมปละ อันแปงก้าแสนคำ ตังเสื่อสาดอาสนะ ตี้นั่งตี้นอน แต้นแก้วรัตนะ ปันลังก๋านอันลวดปูไว้โดยผ้าโกศเจ้าต่างๆ อันผาจิตและข้าวน้ำโภชนะอาหาร อันผาณีตต่างๆ นานา ต๋ามอันปุคคละผู้จักฮับตานแล ยะถาปิ เสวิโต อันว่าฝูงจายอันเข้ามาปฏิบัติเป๋นข้าบ่าวต๊าวพญาเนมิราชนั้น ก็เหตุใค่ได้ของมาเลี้ยงลูกเมียแห่งต๋นแล มีสันใด กูตถาคตะก็แสวงหายังโพธิญาณ ก๋านอันจักได้ตรัสผญาสัพพัญญู เป๋นพระพุทธเจ้า ก็เป๋นดังจายผู้ไปเสพกับด้วยพญาเนมิราชนั้นแล ประก๋านนึ่ง อันว่าสัตว์โลกตังหลาย กูตถาคตะก็หื้อโดยสมถะอันได้บำเพ็งมายังตานปารมีแห่งต๋น ก็เปื้อผาถนาเอายังผญาสัพพัญญูดวงประเสริฐ ก็บังเกิดเป๋นพระพุทธเจ้าในโลกนี้ ส่วนฝูงคนอันตั้งอยู่ในกำสอนแห่งพญาเนมิราช กั๋นว่าจุติต๋ายจากก๋ำเนิดอันเป๋นคน ก็ได้เอาต๋นเมือเกิดในจั๊นฟ้าตาวติงสา เขาก็มาผสมจุมนุมกั๋นในธรรมสภาแล้วเจียรจา เซิ่งคุณวิเศษแห่งมหาสัตว์เจ้าเนมิราชว่า มาริสา ดูราเจ้ากูตังหลาย อันว่าเฮาตังหลายนี้ก็ได้ตั้งอยู่ในกำสอนแห่งพญาเนมิราช มีโดยกำต้นว่าเฮาตังหลายหื้อวุฒิแก่คนและเตวดาตังหลายฝูงนั้นเป๋นดังพระพุทธเจ้า เกิดมานั้นแล้วก็เล็งแลดูหมู่เต๊าพญาเสนาอามาตย์ตังหลายอันได้ 101 เมืองหากมาแวดล้อมเป๋นปริวารแห่งต๋นแล้ว ก็คะนิงใจ๋ดังนี้ ในวันนี้ก็เป๋นวันอุโปสถะศีลเดือนเพ็ง กูจักสมาตานเอาศีลแปดไว้กับต๋นนี้แล้ว กูจักใค่เมือหันยังสัมปัตติทิพย์แห่งเตวดาอินตาเจ้าฟ้า ก็คะเนงใจ๋อยู่ในขณะบัดเดียวนั้น หินปันดูกัมปะละศิลาบาทแห่งพญาอินตาธิราช ก็สำแดงอุณก๋ารอันกระด้างแข็งมากนัก พญาอินตาธิราชเจ้าฟ้า ก็ร่ำเปิงดูยังมนุษย์โลกเมืองคน ก็หันยังพญาเนมิราชไขนาป่องอยู่ท่าเปื้อใค่หันหน้าพญาอินตา ยามนั้นอินตาธิราชก็หื้อวิโสกัมเตวบุตรเอาม้าสินธุสี่ตั๋วจรยังรถแล้ว ก็ลงมาจากจั๊นฟ้าตาวติงสา ในขณะบัดเดียวก็มายืนอยู่หน้าป่องกองต๋าแล้ว ก็กล่าวว่า ตัง ปุจฉามิ ข้าจักถามเซิ่งมหาราชเจ้า ขออัญเจิญมหาราชเจ้าขึ้นไปสู่ยังตี้อยู่อินตา ในกาละบัดนี้เต๊อะ พญาเนมิราชก็สั่งอำลาเต้าพญาเสนามาตย์พราหมณปุโรหิตาจารย์ และนางนาฏสนมตังหลายว่าดังนี้ ตุมเห อันว่าสูต้านตังหลายจุ่งอยู่สวัสดี หาความประมาทบ่ได้จุ่งมีแด่เต๊อะ กั๋นพญาเนมิราชหื้อโอวาทกำสอนแล้วก็คืนสู่ยังเมืองฟ้าจั๊นเลิศแล้ว พญาเนมิราชก็เถิงสวรรค์แล้วดังอั้น พญาอินตาธิราชก็หื้อไปอยู่ในผาสาทวิมานคำ อันเป๋นของแห่งโพธิสัตว์เจ้าแต่ก่อนวันนั้นก็มีแล เมื่อนั้นพญาเนมิราชก็อยู่เสวยสัมปัตติในจั๊นฟ้าตี้นั้นแล้ว ก็เตสนาธรรมแก่เตวดาสองหมู่ก็มีใจ๋จื้นจมยินดีมากนัก พญาอินตาธิราชก็นิมนต์มหาสัตว์เจ้าด้วยกามคุณอันเป๋นทิพย์หั้นแล เมื่อนั้นมหาสัตว์เจ้าก็ห้ามเสียมักว่าบ่ฮับเอาหั้น มหาสัตว์เจ้าก็อยู่ในจั๊นฟ้าตี้นั้นได้ 7 วัน มีว่าจะเป๋นปี๋ในเมืองคนเฮาก็มากนัก ดังอั้น 100 ปี๋ในเมืองคนก็จิ่งเป๋นวันนึ่งคืนนึ่งในจั๊นฟ้า จตุมหาราชิกา จึงเป๋นนึ่งคืนนึ่งนั้น ในจั๊นฟ้าตาวติงสาก็มีแล เหตุดังอั้นมหาสัตว์เจ้าเนมิราชจึงจ๋าด้วยพญาอินทาธิราชเจ้าฟ้าว่า ข้าได้หันทิพพสัมปติแห่งอินทาธิราชตังมวล ตังเตวดาตังหลายจุปาก๋านแล้ว บัดนี้ข้าก็ลงไปสู่มนุษยโลกเมืองคนแล ข้าก็ใค่หันสัตว์นรกตังหลาย ขออินตาเจ้าฟ้าไปส่งข้าเล็งดูก่อนเต๊อะ ในกาละยามนั้น พญาอินทาธิราชก็ฮับเอากำมหาสัตว์เจ้าแล้วก็นำไปสู่นรกตราบต่อเต้าอเวจี มีโลกุตตรุวนรกเป๋นตี้สุดแล้ว ส่วนสัตว์นรกตังหลายเขาก็เสวยทุกขเวทนามากนัก ส่วนฝูงสัตว์อันอยู่ในโลกันตรนรก ก็เป๋นอันมืดมัวมากนัก เขาบ่หันได้ก็ลวดขบกิ๋นจิ๊นเลือดกั๋นอยู่ เป๋นดังหมาตังหลายนั้นแล ลางพ่องกิ๋นแกบกิ๋นรำอันเน่าเหม็น โดยวิบากอันเขาได้โลภโดยต๋าจ้างต๋ายอยนั้นแล สัตตนรกอันอยู่ในอเวจี อันมีถ่านไฟแดงน้ำตองแดง ฝูงนั้นหากเป๋นอาหารแห่งมันจุวัน ลางพ่องก็มีผ้าหลวงสองก้อนมาหนีบไว้ เขาบ่อาจจักหนีเสียได้สักเตื้อ ก็กิ๋นมูตรเน่าอาจมแห่งเขานั้นจุวันหั้นแล พญาเนมิราชจึงกล่าวว่า สัตว์นรกตังหลายฝูงนั้น เขาได้กระตำกรรมอันใดนั้นจา พญาอินตาจึงกล่าวสำแดงกรรมแห่งสัตว์ตังหลาย ว่า ข้าแต่มหาราชเจ้า ต๋นมีเปียรสัตตนรกฝูงขบกิ๋นกั๋น ดูดกิ๋นเลือด กิ๋นรำ กิ๋นแกบ น้ำมูตรเน่าเหม็น เมื่อก่อนเขาได้เกิดในเมืองคน ได้โลภอำโดยต๋าจ้างต๋ายอย เมื่อยามซื้อขาย เมื่อซื้อป๊อยเอาต๋าจ้างอันหนัก เมื่อขายป๊อยเอาต๋าจ้างอันเบามาขายนั้นแล ถัดนั้นเล่า พญาเนมิราชจึงถามว่า สัตตนรกตังหลาย อันจ๋านรกเอาก้อนผ้าหลวงสองก้อนมาหนีบกั๋นไว้ เขาได้กระตำบาปอันใดนั้นจา พญาอินตาธิราชกล่าวว่า สัตว์นรกฝูงนั้น เมื่อเขาเกิดมาเป๋นคน ล่วงแล้วเมื่อก่อนได้โลภะตัณหาอันมากนัก ผู้ญิงมีผัวนอนจิ่มข้างแล้ว ยังป๊อยหื้อจายจู้มานอนจิ่มข้างแถมเล่า ก็เปื้อใค่หื้ออิ่มเต๋มใจ๋ในกามคุณนั้นแล ประก๋านนึ่ง ผู้ญิงจายตังหลายก็ได้ฆ่าลูกอ่อนในต๊องแห่งเขา ได้บีบเค้นหื้อต๋าย วิบากอันนั้นจึงได้ต๋ายมาดูดกิ๋นน้ำมูตรเน่าน้ำหนอง พญาเนมิราชเจ้า จึ่งถามพญาอินตาว่า เจ้าภิกขุฝูงนั้นเขาได้กระตำกรรมอันใดจา พญาอินตาจึ่งกล่าวว่า ข้าแต่เจ้าต๋นมีเปียร ส่วนเจ้าภิกขุต๋นได้กระตำกรรมอันบ่จอบโดยวินัยธรรมพระพุทธเจ้า มีราคะตัณหา ลางพ่องได้เสพเมถุนธรรม บางพ่องได้โลภอำเอาเข้าของเงินคำผ้าผ่อนต้อนแล ลางพ่องได้ฆ่าสัตว์ ลางพ่องได้ฆ่าป้อแม่ ฆ่าหน่ออรหันตา เป๋นดังนี้เป๋นต้น ก็ได้มาตกนรกอเวจีเสี้ยงจุคนคนแลนา อะถะ ในกาละนั้นพญาเนมิราชเจ้าได้ยินโอวาทกำสอนแห่งพญาอินตากล่าวสันนั้นแล้วก็ขออำลาพญาอินตามาสู่มนุษยโลกเมืองคนแห่งต๋นก็มีแล พญาอินตาธิราชก็นำเอามหาสัตว์เจ้า มาส่งยังผาสาทราชมณเฑียรแห่งพญาแล้วก็สั่งอำลามหาสัตว์เจ้าก็คืนไปสู่ผาสาทเวชชยนต์แห่งต๋น ก็มีวันนั้นแล ส่วนพญาเนมิราชก็หื้อตี้กองนันทเพลี เสี้ยงเนืองนั้นมีกองหื้อคนทั่วต๊องตังหลาย อันอยู่ในโฮงหลวง ตังลูกญิงลูกจาย นางกัญญาตังหลาย 60,000 ปนาง เสนาอามาตย์ต้าวพญา 101 หัวเมืองเขาก็มาขับไหว้พญาเนมิราชโดยอันจมเจิญยินดีมากนัก ก็นำปัณณาการของฝากมาถวายปู๋จาเป๋นตานมากนัก กั๋นต้าวพญามาพร้อมบัวละมวลแล้ว พญาเนมิราชก็กล่าวเถิงยังมรนรกตังหลาย อันต๋นได้ไปหันมาแก่เจ้าเขาจุประก๋าน ก็สรรเสริญยกยอยังทิพสัมปติ ในจั๊นฟ้าตาวติงสา หื้อปรากฏแก่เตวดาและคนตังหลายมากนัก มีประมาณว่าได้ 12 อัคโคเพณี ก็มีแลนา ส่วนคนตังหลายฝูงใดได้หื้อตานปัจจัยตังสี่ ได้ฟังรสธรรมเตสนา กันว่าจุติต๋ายจากอันเป๋นคนก็ได้เอาต๋นมาเกิดจั๊นฟ้าเลิศตี้นั้นก็มีแล พญาเนมิราชก็หื้อโอวาทกำสอนแก่ต้าวพญาตังหลาย หื้อได้กระตำบุญรักษาศีลเมตต๋าภาวนา หื้อตานน้ำประมาณว่าได้ 15 วัน มหาสัตว์เจ้าต๋นมีเปียรมากนัก ก็มาล่ำเปิงหฤทัยในใจ๋ต๋นดังนี้ อาหัง อันว่ากูนี้ก็สังเวชหน่ายตั๋วต๋นมากนัก อันว่าชราอันเฒ่าแก่นี้ก็หากมาปรากฏแก่กูแล กาละอันนี้เป๋นกาละอันกูออกไปบวช หื้อป๊นจากตุ๊กข์โต้ษตังมวลเต๊อะ ว่าอั้นแล้วพญาเนมิราชโพธิสัตว์เจ้า ก็ออกไปบวชในสวนนันทวนุญญาณก็มีหั้นแล ส่วนว่าเสนาอามาตย์ตังหลาย เขาก็มาอุสาราชาภิเษกลูกพญาเนมิราช หื้อเป๋นพญาเจ้าอยู่เสวยเมืองแตนป้อแห่งต๋นก็มีแล มหาสัตโต ส่วนมหาสัตว์เจ้ากันบวชแล้วก็กระตำเมตตาภาวนา ยังพรหมวิหารก็บังเกิดปัญญาอภิญญาสมาบัติแปดประก๋านอยู่สำราญต๋ามอายุแห่งต๋น กันจุติต๋ายจากเมืองคนก็ได้เอาต๋นเมือเกิดในทิพย์วิมานคำ ในจั๊นฟ้าเลิศตาวติงสา ก็มีวันนั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริ ตั๋ว สมโมทะเนสิ ตถา สะโก อนุรุทโธ อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ส่วนพญาอินตาต๋นเป๋นเจ้าแก่เตวดาตังหลายวันนั้น คือหากมาได้มหาอนุรุทธเถรในกาละบัดนี้แล มาตริเตวบุตรวันนั้น คือมาได้มหาอนันตเถรในกาละบัดนี้แล ราชปริษัทอันเหลือกว่านั้น คือหากมาได้ปริษัทตังสี่จ๋ำปวกในกาละบัดนี้แล อันว่าพญาเนมิราชวันนั้น คือหากมาได้ต๋นกูตถาคตะในกาละบัดนี้แล เย จะนา อันว่าปุคคละญิงจายฝูงเกิดมาในปี๋เมา แต่ก่อนอดีตาได้เกิดมาร่วมจาติเจ้าเนมิราช ได้เวียนว่ายต๋ายเกิดในวัฏสงสาร หลายก๋ำเนิดปางสุดซ้อยลา ได้เอาจิตต๋นไปอาศัยอยู่ในต้นไม้จุมปู อันมีไก่และงูอยู่เฝ้าฮักษา จึงได้จ๋ากับงูและไก่ว่า ตะ ตะ ดูกราต้านตังหลาย อะหัง อันข้าจักอยู่อาศัย จิ่มสองเจ้าก็หากเปิงควรดีหลี เหตุกั๋วมีพยาอุบาทกังวล อนตรายจักมาบังเกิดแก่ข้า จึงขอสั่งอำลาต้านตังสองไปก่อนไปนา ลอนว่าข้าได้ต้องเปียธิกังวลอนตราย ข้าจักตกแต่งเครื่องปู๋จา อุทิศกุศลบุญมาหื้อแก่เจ้าตังสอง ว่าอั้นแล้ว ก็เอาจิตตวิญญาณจากไม้จุมปูมาปฏิสันธิก๋ำเนิดเกิดในต๊องแม่แห่งต๋น ได้เกิดมาเป๋นคนญิงจายตังหลายนี้แล ปุคคละญิงจายฝูงใด ได้เกิดมาในปี๋เมา จุธาตุเจ้าแจ้แห่งยอดตานแห่งต๋น คือสร้างธรรมเนมิราชเป๋นธรรมจาตา หื้อได้สร้างผาสาทเป๋นตานกุศลฤทธิจุประก๋านบ่อย่าจะแลนา เนมิราชจาตังกัง นิติตัง ขียะสังวนายัง เจ้าเนมิราชก็บังคมสมเร็จเสด็จ สาธุ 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 ขอเจิญสาธุชนต้านตังหลายได้นบน้อมไหว้ยังพระธาตุเจ้าแจ้แห้ง ตั้งประดิษฐานอยู่วัดพระธาตุแจ้แห้ง จังหวัดน่าน อันเป๋นพระธาตุเจ้าปี๋เกิดของคนเกิดปี๋เมาปี๋เถาะ หรือว่าต้านสาธุชนตังหลาย ก็ได้นบน้อมไหว้ยังมหาธาตุเจ้าด้วยกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยาธาตุภูตา อะตุรา นันตะปุเร เตวานุภาเวนะ วะระธาตุเสฏฐัง อะหังวันตามิ สัพพะตา อะหังวันตามิ ธาตุโย สาธุ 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 ต้านสาธุชนพุทธบริษัทตังหลาย ก็ได้สดับฮับฟังพระราชธรรมเตสนาในเรื่องของเนมิราชชาดก หรือธรรมเจ้าเนมิราช เป๋นธรรมจาต๋า ตี้โบราณล้านนาว่าเป๋นผู้ตี้ได้เกิดปี๋เมาปี๋เถาะ และก็ได้มีพระธาตุเจ้าปี๋เกิด ก็คือพระธาตุเจ้าแจ้แห้ง จังหวัดน่าน ได้สักการะปู๋จากั๋นไปแล้ว ในธรรมเนมิราชนั้นเป๋นธรรมตี้เป๋นจาดกตี้ได้เตสนาไป มีเนื้อเรื่องในของธรรมว่า พระราชาแห่งเมืองมิถิลาตี้มีพระโอรสนามว่าเนมิราชกุมาร ผู้ได้สืบสัมปติในกรุงมิถิลาต่อไป พระเนมิราชกุมารนี้ทรงมีหฤทัยในก๋านบำเพ็งตานมาตั้งแต่ทรงพระเยาว์ แต่เล็กแต่น้อย รักษาศีลอุโบสถอย่างเคร่งครัด เมื่อพระราชบิดาได้ตอดพระเนตร หันเส้นพระเกศาหงอกก็ร่ำเปิงว่า บัดนี้เถิงเวลาตี้จะได้มอบราชสมบัติของพระองค์ ก็ได้เสด็จออกบำเพ็ญในตางธรรมต่อไป ก็ได้มอบสมบัติในเมืองมิถิลาหื้อแก่เนมิราชกุมาร ขึ้นครองเป๋นพระเจ้าเนมิราช พระองค์ก็เสด็จออกบวชไป รักษาศีลตราบจ๋นสวรรคต แล้วก็เจ้าเนมิราชได้ขึ้นกิ๋นบ้านครองเมือง ก็ได้โปรดสร้างโฮงตานในฮิมประตู๋เมืองสี่แห่ง โฮงตานก๋างพระนครนึ่งแห่ง และก็ได้ทรงบริจาคเป๋นตานแก่ประชาราษฎร์อยู่เป๋นนิจ ทรงรักษาศีล สั่งสอนธรรมแก่ประชาชน หื้อตั้งอยู่ในศีลในธรรม ครั้งนั้นก็ปรากฏว่าคนตังหลายก็ล้วนแล้วแต่เป๋นผู้มีศีลมีสัตย์ บ่เบียดเบียนทำบาปหยาบจ๊า บ้านเมืองก็อยู่เย็นเป๋นสุข คนก็ได้สรรเสริญคุณของพระเจ้าเนมิราชกั๋นทั่วบ้านทั่วเมือง พระเจ้าเนมิราชก็อยู่ปฏิบัติธรรม ได้สั่งได้สอน แล้วก็สงสัยว่าก๋านหื้อตานกับก๋านประพฤติพรหมจรรย์ คือก๋านรักษาความบริสุทธิ์ บ่ได้เกี่ยวข้องในวิถีชีวิตชาวโลก อย่างไหนจะได้ประเสริฐกว่ากั๋น พญาอินทร์ก็ได้ทราบในกำกังขาในพระทัยของพระเจ้าเนมิราชก็ได้เสด็จลงมาจากดาวดึงส์ ปรากฏแก่พระพักตร์ของพระราชา ก็ได้ตรัสว่า เมื่อได้มาเถิงจะแก้ความสงสัยตี้ทรงประสงค์ได้ทราบว่าระหว่างตานกับก๋านประพฤติพรหมจรรย์สิ่งใดอันเป๋นกุศล ก็จะได้ทูลหื้อทราบ บุคคลใดได้เกิดในตระกูลกษัตริย์นั้นก็ได้ประพฤติพรหมจรรย์เป๋นชั้นต่ำ บุคคลตี้ได้เกิดในเทวโลก ได้ประพฤติปฏิบัติในธรรมชั้นก๋าง บุคคลตี้จะเถิงความบริสุทธิ์ เพราะประพฤติพรหมจรรย์เป๋นตี้สูงสุด ก๋านเป๋นพรหมนั้นก็เป๋นตี้ยากลำบากนัก ผู้จะประพฤติพรหมจรรย์ก็จะต้องเว้นจากวิถีชีวิตแห่งมนุษย์ ปุถุชนจะต้องบ่มีเหย้าเรือน บำเพ็ญธรรมสม่ำเสมอ ดังนั้นก๋านประพฤติพรหมจรรย์ก็ทำได้ยากยิ่งกว่าก๋านบริจาคตาน เป๋นกุศลมากยิ่งกว่าสิ่งตังหลาย ต๋อนนั้นบรรดากษัตริย์ตังหลายก็มักหื้อตานเป๋นคน เป๋นก๋านหื้อตานใหญ่ ก็บ่สามารถจะล่วงป๊นจากกิเลสไปได้ แม้จะได้ไปเกิดตี้อันมีความสนุก ความบันเทิงรื่นรมย์ แต่ก็เปรียบบ่ได้อยู่กับความสุขอันเกิดจากความสงบอันวิเวก อันจะได้มาเป๋นด้วยก๋านประพฤติพรหมจรรย์ เจ้าเนมิราชนี้ก็ได้ไปฮู้ไปหันยังสวรรค์นรก ลงมาสั่งมาสอนหื้อคนตังหลายได้ตั้งมั่นอยู่ในศีลในธรรม ได้ก็ได้เป๋นธรรมตี้ได้กล่าวไว้ ได้หื้อโอวาทกำสอน ท้าวพญาตังหลายได้รักษาศีล เมตตาภาวนา จะได้ขาด แล้วก็พระองค์ก็ได้มาสละราชสมบัติตี้ เถิงว่ากาละเวลาอันเฒ่าแก่ชรานั้นก็เกิดขึ้น ก็หื้อบ้านหื้อเมืองแก่ลูกแก่เต้าพระโอรสสืบไป และก็ได้ตั้งอยู่ในก๋านประพฤติปฏิบัติธรรมจ๋นสิ้นอายุขัยของเปิ้นไป ก็ได้ไปเกิดในจั๊นฟ้าตาวติงสา เป๋นธรรมเตสนาตี้ได้นำมาแสดงเป๋นเรื่องราวของ จ๊ะต๋าผู้เกิดปี๋เม้านะ ปี๋เถาะ ปี๋กระต่าย มีพระธาตุเจ้าแจ้แห้งเป๋นพระธาตุประจ๋ำปี๋เกิด และก็ยอดตานหื้อได้สร้างธรรมเนมิราช เป๋นธรรมจ๊ะต๋า ได้สร้างปราสาทเป๋นตาน ก็จะสมฤทธีจุพก๋านกับต๋นกับตั๋วไป ก็เป๋นบรรณาก๋านธรรมมาฝากปั๋นกับปี้น้องศรัทธาต้านสาธุชนตังหลาย และก็ ใผได้มีโอกาสได้ไปไหว้พระธาตุเจ้าแจ้แห้ง พระธาตุกู้บ้านกู้เมืองของจังหวัดน่าน ก็ไปกราบไปไหว้ได้ นอกจากจะเป๋นผู้ตี้เกิดปี๋เม่าแล้วก็ทุกท่านทุกคนก็ไปกราบไปไหว้ได้ เป๋นปูชนียสถานตี้มีอายุยืนยาวกว่า 600 กว่าปี๋ ขึ้นมาตั้งประดิษฐานไว้ หื้อกับคนและเตวดาได้กราบได้ไหว้ แล้วก็เป๋นพระธาตุตี้งดงามแห่งนึ่งในล้านนาตะวันออก ตี้วัดพระธาตุแจ้แห้ง เป๋นพระบรมธาตุเจ้าศักดิ์สิทธิ์สำคัญ เปิ้นก็มีประเพณีในก๋านสรงน้ำพระธาตุเจ้าในช่วงเดือน 6 เหนือ เดือน 6 เป็งว่าอั้นเนาะ ก็อยู่ในราวเดือนกุมภามีนาของทุกปี๋ ได้ไปกราบไปไหว้เพื่อเป๋นสิริมังคละสำหรับผู้ตี้เกิดปี๋เถาะ เกิดปี๋กระต่าย ในล้านนา